بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ހަތަރުވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. އަދި އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މި ސިލްސިލާ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ބޭކަލުންގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. އެގޮތުން މި ސިލްސިލާގެ ފުރަތަމަ ތިން ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން އަލިއަޅުވާލާފާވާނީ އުއްމަތުގެ އެންމެ މަތިވެރި ޞަޙާބީ އަބޫބަކްރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. މި ޕްރޮގްރާމުގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އަލިއަޅުވާލަން މި ގަސްތުކުރަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި އެހެން ޞަޙާބީއެއް، އާދެ، ޢުމަރުލް ފާރޫޤް. ޢުމަރުގެފާނަކީ އަޅުގަނޑުމެން އެންމެނަށްވެސް އެނގޭނެ ފަދައިން މި އުއްމަތުގެ ދެވަނަ ޚަލީފާ. އަދި އެބޭކަލަކު ދުނިޔޭގަ ހުންނަވަނިކޮށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ސުވަރުގެ ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާފާވާ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އާދެ، ޢުމަރުގެފާނުގެ ފުރިހަމަ ނަންފުޅަކީ ޢުމަރު ބުން ޚައްޠާބް ބުން ނުފައިލް. އެކަލޭގެފާނަކީ ބަނޫ ޢަދީ ވަންހާގެ ބޭކަލެއް. އެއީ ޤުރައިޝު ވަންހާގެ ޤަބީލާތަކުގެ ތެރެއިން ޤަބީލާއެއް. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެން ފޮނުއްވިތާ ހަވަނަ އަހަރުގަ. އޭރު އެކަލޭގެފާނު އުމުރުފުޅަކީ 27 އަހަރު ކަމަށް މުއައްރިޚުން ބަޔާން ކުރައްވާފައިވޭ. ކޮންމެއަކަސް އަޅުގަނޑު ކުރިންވެސް މި ދެންނެވި ފަދައިން ޢުމަރު ބުން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހަކީ މި އުއްމަތަށް ނުހަނު ގިނަ ޚިދުމަތްތަކެއް ކުރައްވާފާވާ ވަރަށް މަތިވެރި ޞަޙާބީއެއް. އަދި އެކަލޭގެފާނަކީ އިސްލާމްދީން މަތިވެރިކޮށް، މުސްލިމުންނަށް ލިބެމުންދިޔަ އަނިޔާތަކުން މުސްލިމުން ސަލާމަތްކުރުމަށް ގަދައަޅާ މަސައްކަތްކުރެއްވި މަތިވެރި ބޭފުޅެއް. އަދި އެހެންވެ، ޢަބްދުﷲ ބުން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، "ما زلنا أعزة منذ أسلم عمر." ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގެންނެވި ހިސާބުން ފެށިގެން މުސްލިމުން ވަނީ ޢިއްޒަތްތެރިކަމުގައި. ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ ޚިލާފަތު ނުވަތަ އެކަލޭގެފާނު މުސްލިމުންގެ ޚަލީފާއެއް ގޮތުގަ ހޭދަކުރެއްވި 10 އަހަރު ވެގެން ދިޔައީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅަށްފަހު މުސްލިމުންނަށް އެންމެ އުފާ ފާގަތިކަން ގެނެސްދެއްވި ދުވަސްތަކަށް. އާދެ، އެކަލޭގެފާނުގެ ޚިލާފަތުގަ އޭރު ދުނިޔޭގެ އެންމެ ބޮޑު ބިޔަ، އެންމެ ބާރުގަދަ ދެ ދައުލަތް ކަމަށްވާ ފާރިސީންނާ ރޯމަނުންގެ މައްޗަށް މުސްލިމުން ނަޞްރު ހޯއްދެވި. މިފަދަ ހުރިހާ ކަމެއްގެ ސަބަބުން ޢުމަރުގެފާނު ފާހަގަކޮށްލެވިފާވަނީ އުއްމަތަށް ވަރަށް މުހިންމު ބޭފުޅެއްގެ ގޮތުގަ. ކޮންމެއަކަސް ޢުމަރުގެފާނުގެ ޙަޔާތްޕުޅުން ވެސް އަޅުގަނޑުމެންނަށް ތަފާތު އެތައް ޢިބްރަތްތެރި ޙާދިސާތަކެއް ފެންނަން އެބަހުރި. އެގޮތުން އަޅުގަނޑު މި ބަލާލަނީ އޭގެ ތެރެއިން އެންމެ ޙާދިސާއަކަށް. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ރިވާކުރައްވާފައިވާ މި ޙާދިސާ އަޑުއައްސަވާލައްވާ. އާދެ، މި ޙާދިސާ ރިވާކުރައްވަމުން ޢަބްދުﷲ ބުން ހިޝާމް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كنا مع النبي صلى الله عليه وسلم. ތިމަން ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާއެކު މަޖްލިސެއްގަ ތިއްބެވީމޭ. އެ މަޖްލިސްގަ އެވަގުތު ޢުމަރުގެފާނު ވެސް އިންނެވިއޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުމަރުގެފާނުގެ އަތްޕުޅުގަ ހިއްޕެވިއޭ. އާދެ، އެވަގުތު ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، لأنت أحب إلي من كل شيء إلا من نفسي. އޭ ﷲގެ ރަސޫލާއޭ، ކަލޭގެފާނަކީ ތިމަން ކަލޭގެފާނު ނަފްސު ފިޔަވާ ދެން ދުނިޔޭގަވާ ހުރިހާ ތަކެއްޗަކާ ހުރިހާ މީސްތަކުންގެ ތެރެއިން އެންމެ ލޮބުވެތިވެގެންވާ ފަރާތެއް. އެވަގުތު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވި ޖަވާބު އަޑުއައްސަވާ. އެކަލޭގެފާނު ޙަދީޘްފުޅު މިކުރައްވަނީ، لا، حتى أكون أحب إليك من نفسك. އޭ ޢުމަރުއޭ، އޭ ޢުމަރުލް ފާރޫޤޭ، ހަމަ ހިލާ އެހެންނެއް ނޫނޭ. ތިމަން ކަލޭގެފާނަކީ ކަލޭގެފާނުގެ ނަފްސަށްވުރެން ވެސް ކަލޭގެފާނު ގާތުގަ ލޮބުވެތިކަން ބޮޑު ފަރާތެއް ކަމަށް ވެއްޖައުމަށް ދާންދެން ފުރިހަމަ އީމާން ކަމަކުން ކަލޭގެފާނު އީމާނެއް ނުވޭ. ދެން އެވަގުތު ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ހަމަކަށަވަރުން މިހާރު ކަލޭގެފާނަކީ ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށްވުރެން ވެސް ތިމަން ކަލޭގެފާނު ލޯބިވެ ވަޑައިގަންނަވާ ފަރާތެއް. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކުރައްވަނީ، الآن يا عمر، މިހާރުއޭ. އާދެ، މިހާރުއޭ ކަލޭގެފާނަށް ތި އެނގިވަޑައިގަތީ ހަގީގަތުގަ ލޯބިވާންޖެހޭ ފަރާތް. މިހާރުއޭ ކަލޭގެފާނަށް ތި އެނގިވަޑައިގަތީ އީމާންކަން ފުރިހަމަވެގެން ދާނީ ތިމަން ކަލޭގެފާނު ދެކެ ލޯބިވެ ވަޑައިގަތުމުން ކަން. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ޙާދިސާއަށް ފުންކޮށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ކޮން ކަމެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން މިއަދުގެ މުސްލިމުން، އަޅުގަނޑުމެން ވެސް ފުރިހަމަ އީމާންތެރިކަމަކުން އީމާންވާން ބޭނުން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅުގަ، މި ޙާދިސާގަ މި ބަޔާންކޮށްދެއްވި ކަންތައްތައް ކުރުން. އެއީ އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ، އަޅުގަނޑުމެންގެ މުދަލާ، އަދި އަޅުގަނޑުމެންގެ ނަފްސުތަކަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލީލް މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވުން. އެކަލޭގެފާނަށް ތަބާވުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯތްބާ ރުއްސެވުން އަޅުގަނޑުމެން ލިބެން އޮތީ ﷲ ގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބާވެގެން. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފާ ވަނީ، "قل إن كنتم تحبون الله فاتبعوني." ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ތިޔަބައިމީހުން ލޯބިވާ ކަމަށްވާނަމަ، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް ތަބާވެ ވަޑައިގަންނަވާށޭ. ނުވަތަ ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން މި އެނގެން ދަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވުމަކީ އެއީ ފުރިހަމަ އީމާންކަމަކުން އީމާންވާން ބޭނުންވާ ކޮންމެ މުސްލިމަކަށް ލާޒިމްވެގެންވާ ކަމެއްކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ފުރިހަމަޔަށް ލޯބި ނުވާ ކަމަށް ވާނަމަ، އެމީހާގެ އީމާންތެރިކަން ފުރިހަމަވެގެން ނުދާނެކަން. ކޮންމެއަކަސް ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެދުވަހުގެ އެ ވަގުތުގެ އެ ޙާދިސާ ހިނގި ތަނުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، މިހާރު ކަލޭގެފާނަކީ ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ އެންމެ ލޮބުވެތިގެންވާ ފަރާތޭ، އެއީ ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށްވުރެން ވެސް ބޮޑަށޭ. އާދެ، އިންސާނަކަށް އެ އިންސާނެއްގެ ނަފްސު ދެކެ ލޯބިވުމަކީ އެއީ ފިޠުރީ ޠަބީޢީ ކަމެއް. އެހެންވެ، ޢުމަރުގެފާނު ފުރަތަމަ މި ޙާދިސާގަ އެ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ނަފްސު ފިޔަވާ އެންމެ ބޮޑަށް ލޯބިވަނީ ކަލޭގެފާނު ދެކެ. ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެވަގުތު ޢުމަރުގެފާނަށް އެ ހަނދާން ކޮށްދެއްވަނީ އިސްލާމީ ޝަރީޢަތުގަ އެކަން އޮންނަން ޖެހޭނެ ފުރިހަމަ ގޮތް. އެއީ، ފިޠުރީ ނުވަތަ ޠަބީޢީ ގޮތުން މީހަކު އޭނާގެ ނަފްސު ދެކެ ލޯބި ވި ކަމަށް ވިޔަސް، މުސްލިމަކު އިސްލާމް ދީނަށް ވަނުމަށްފަހު އެންމެ ބޮޑަށް ލޯބިވާން ޖެހޭނީ އިންސާނުންގެ ތެރެއިން ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެކަން އެ ބަޔާން ކޮށްދެއްވީ. ދެން އަޅުގަނޑުމެން ބަލާލަންވީ ޢުމަރުގެފާނުގެ ޙަޔާތުގެ އެހެން ޙާދިސާތަކަށް. ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެދުވަހު އެ މަޖްލިސްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އެގޮތަށް ވިދާޅުވުމަށްފަހު، އެ ވިދާޅުވި ވިދާޅުވުމަކީ ހަމައެކަނި ދުލުގެ ކުރިން ބުނެލި ބަހެއްކަމުގަ ނުވިކަން. އެކަލޭގެފާނު އެޔަށްފަހު އެކަލޭގެފާނު ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނު ޝަހީދުވުމާ ޖެހެންދެން އެކަލޭގެފާނު އެކަން ވަނީ ސާބިތުކޮށްދެއްވާފަ. އާދެ، އެއީ އެކަލޭގެފާނު ހިތުގެ އަޑިން ފުރިހަމަ ޔަގީންކަމާއެކު، ފުރިހަމަޔަށް އަމިއްލަ އިޚްތިޔާރުގަ ބުނި ބަހެއްކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. މިކަމަށް އަލިގަދަ ހެއްކަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ އެކަލޭގެފާނު ވެވަޑައިގެންނެވި ލޯބީގެ މަތިވެރިކަމަކީ، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވެ ވަޑައިގަންނަވަމުން ގޮސް އެންމެ ފަހުން އެކަލޭގެފާނުގެ ތިމާގެ ބޭފުޅުންނަކީ ވެސް ޢުމަރުގެފާނުގެ އަމިއްލަ ނަފްސާ އެކަލޭގެފާނުގެ ދަރިކަލުންނަށްވުރެން ވެސް އެކަލޭގެފާނު ލޯބިވާ ބައެއް ކަމުގަ ވެގެން ދިއުން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ބޭކަލަކަށް ނުވަތަ އެ ބަޔަކު ދެކެ ލޯބިވާ ކޮންމެ ބަޔަކީ ޢުމަރުގެފާނު ގާތުގަ ޤަދަރާ ޢިއްޒަތާ މަތިވެރިކަން ލިބިގެންވާ ބަޔަކަށް ވެގެން ދިއުން. އިމާމް ތިރްމިޛީ ރަޙިމަހުﷲ ރިވާ ކުރައްވާފަވާ ޙަސަން ދަރަޖާގެ ޙަދީޘެއްގަ އަންނަނީ، ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ މުސްލިމުންނަށް މުދާތަކެއް ލިބިގެން، އެ މުދާތައް އެކަލޭގެފާނު މުސްލިމުންނަށް ބައްސަވަމުން ގެންދެވި. އެގޮތުން ބައްސަވަމުން ގެންދަވަމުން އެންމެ ފަހުން ޢުމަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ ބުން ޢުމަރާ، އުސާމާ ބުން ޒައިދު ރަޟިޔަﷲ ޢަންހުމާ މި ދެބޭކަލުންނަށް މުދާ ބެހުމުގެ ވަގުތު އައިސް ޖެހިއްޖެ. އެވަގުތު ޢުމަރުގެފާނު ޢަބްދުﷲ ބުން ޢުމަރަށް މި ދެއްވަނީ 3000 ދިރްހަމް. އަދި އުސާމާގެފާނު މި ދެއްވަނީ 3500 ދިރްހަމް. އެދުވަސްވަރު މުސްލިމުން މުދާ ބަހަމުން ދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ގިނައިން އެކަލޭގެފާނު އަރިހުގަ ހަނގުރާމަތަކުގަ ބައިވެރިވެފައިވާ ބޭފުޅުންނަށް ގިނައިން، މަދުން ބައިވެރިވެފައިވާ ބޭފުޅުންނަށް މަދުން، އަދި ކުރިން އިސްލާމްވި ބޭފުޅުންނަށް ފަހުން އިސްލާމްވި ބޭފުޅުންނަށް ވުރެން ގިނައިން ދެއްވަމުން މިފަދަ އުސޫލަކުން. މިގޮތަށް މުދާ ބަހާ ނިމުމުން ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ބައްޕާފުޅުގެ އަރިހުގަ މި ވިދާޅުވަނީ، އޭ ބައްޕާއޭ، ކީއްވެގެންތޯއޭ އުސާމާޔަށް ތިމަންނަޔަށް ވުރެން އިތުރަށް 500 ތި ދެއްވީ؟ އަދި ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ ނޫންތޯއޭ، ތިމަން ކަލޭގެފާނަށް ވުރެން ފަހުންކަން އުސާމާ ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެ ވަޑައިގަތީ. އަދި ތިމަން ކަލޭގެފާނަށް ވުރެން މަދުންކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ހަނގުރާމަތަކުގަ ބައިވެރިވެފައިވަނީ. އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވަނީ، އޭ ތިމަންނަގެ ލޯބިވާ ދަރިފުޅާއޭ، އެކަލޭގެފާނު އެބައި އުސާމާގެ ބައްޕާފުޅު ޒައިދުގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިބާގެ ބައްޕަޔަށްވުރެން، އެބަހީ ޢުމަރުގެފާނަށްވުރެން މާ ލޮބުވެތިވެގެންވާ ފަރާތެކޭ. އަދި ހަމަ އެހެންމެ ތިބާޔަށްވުރެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އުސާމަތުގެފާނު މާ ލޮބުވެތިވެގެންވޭ. އެހެންވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުސާމަތުގެފާނާ އެކަލޭގެފާނު ބައްޕާފުޅު ދެކެ އެ ވެވަޑައިގަންނަވާ ލޯތްބަށްޓަކާ ތިމަންކަލޭގެފާނު އިތުރުކޮށްދެއްވިއޭ. ހަމަ އެގޮތަށް އިމާމް އަޙްމަދު ޞައްޙަ ސަނަދުން ރިވާ ކުރައްވާފައިވާ ޙާދިސާއެއްގަ ޢުމަރުގެފާނުގެ އަޅު އަސްލަމް އެކަލޭގެފާނު އެއްދުވަހަކު ޢުމަރުގެފާނު އަރިހަށް އައިސް ދަންނަވަނީ، އޭ ޢުމަރުގެފާނޭ، މުދާތަކުގެ ތެރޭގަ އެބަވޭ ޖަމަލެއް، ލޯ އަނދިރި ޖަމަލެއް. އެ ޖަމަލަށް ކިހިނެއްހޭ ކަންތައް ކުރަންވީ؟ އެގޮތަށް ޢުމަރުގެފާނު ވިދާޅުވަނީ އެ ޖަމަލު ކަތިލާށޭ. އަދި ކަތިލުމަށްފަހު އެ ޖަމަލުގެ މަސްތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބި އަނބިކަނބަލުންނަށް ބައްސަވާށޭ. ދެން އެކަލޭގެފާނު މި ސުވާލު ކުރައްވަނީ އަސްލަމުއޭ، އެއީ ޖިޒްޔާއެއްގެ ގޮތުގަ ލިބިފައިވާ ޖަމަލެއް ހެއްޔޭ ނުވަތަ ޞަދަޤާތެއްގެ ގޮތުގަ ލިބިފައިވާ ޖަމަލެއް ހެއްޔޭ؟ އަސްލަމް ދަންނަވަނީ އެއީ ޖިޒްޔާއެއްގެ ގޮތުގަ ލިބިފައިވާ ޖަމަލެކޭ. އެއީ ޞަދަޤާތުގެ ގޮތުގަ ލިބިފައިވާ ތަކެއްޗަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ޙަރާމް ކުރައްވާފައިވާ ތަކެތި. އެހެންވެ، ޢުމަރުގެފާނު ވިދާޅުވަނީ އެހެން ވެއްޖެ އަވަހަށް ކަތިލާފަ އެ ބަހާށޭ. ނަމަވެސް އެތަކެތި ބަހާއިރު އެންމެ ފުރަތަމަ އިސްކުރަންވާނީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއޭ، އެންމެ ފަހުން އެތަކެތި ދޭންވާނީ ޙަފްޞަތުގެފާނަށޭ. ކީއްވެގެންތޯ؟ އާދެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަކީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބި އަނބިކަނބަލުން ތެރެއިން އެކަލޭގެފާނު އެންމެ ލޯބިވެ ވަޑައިގަންނަވާ އަނބިކަނބަލުން. އެކަލޭގެފާނު އެންމެ ލޯބިވެ ވަޑައިގަންނަވާ ފަރާތް. އަދި ޙަފްޞަތުގެފާނަށް އެންމެ ފަހުން ދިނުމަށް ޢުމަރުގެފާނު އެގޮތަށް އަމުރު ކުރެއްވި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އެ މަސްތައް ބަހަމުން ބަހަމުން ގޮސް، ޙަފްޞަތުގެފާނާ ހަމަޔަށް ދާއިރު މަދުން ހުރި ކަމަށްވިޔަސް، އެއީ ޢުމަރުގެފާނުގެ ދަރިކަނބަލެއްވީމަ، އެކަމުގެ ސަބަބުން އެކަމަނާ ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާނެކަން ޢުމަރުގެފާނަށް އެނގިވަޑައިގަންނަވާތީ. އަދި މިތަނުގައިވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ފަރާތެއް ދެކެ އެންމެ ލޯބިވާ ފަރާތް ޢުމަރުގެފާނު މިވަނީ އިސްކުރައްވާފަ. ހަމަ އެގޮތަށް އިމާމް ޠަބަރާނީ ރިވާ ކުރައްވާފައިވާ ޙާދިސާއެއް، އިމާމް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަ ކުރައްވާފައިވާ ޙާދިސާއެއްގަ ވަނީ މައްކާ ފަތަޙަ ކުރެވުނު ދުވަހު އަބޫ ސުފިޔާނު މައްކާގެ ރަށްބޭރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ މުސްލިމުންގެ ލަޝްކަރު މަޑުކުރައްވައިގެން ތިބި ތަނަށް ނުކުތެ. އޭރު އެކަލޭގެފާނު އަބޫ ސުފްޔާނު ރަޟިޔަﷲ ޢަންހު އަދި އިސްލާމްވެ ވަޑައި ނުގަންނަވާ. ދެން އެތަނުން މި ބައްދަލު ވަނީ ޢައްބާސްގެފާނާ. ޢައްބާސްގެފާނު އަބޫ ސުފްޔާނު އެކަލޭގެފާނު ސަވާރުވެގެން އިން ޙިމާރު ނުވަތަ ނާޤަ ލައްވައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހުންނެވި ފޭލިގެ ކޮޅާ ދިމާލަށް ދަތުރު ކުރައްވަމުން ދަނިކޮށް މި ދިމާވަނީ ޢުމަރުގެފާނާ. އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނުގެ ފަހަތުގަ ތި އިންނެވީ ކާކު ހެއްޔޭ؟ އެވަގުތު ޢައްބާސްގެފާނު ވިދާޅުވަނީ، އެ އަބޫ ސުފްޔާނޭ. އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވަނީ، ﷲގެ ޢަދުއްވާ ޤަތުލުކުރަން ތިމަންނަޔަށް ދޭށޭ. ދެން ޢައްބާސްގެފާނު ވިދާޅުވަނީ، ނޫނެކޭ، އަހަރެން އޭނަ އެބަހީ އަބޫ ސުފްޔާނަށް ޙިމާޔަތް ދީފީމޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މިބޭކަލުން މި ދަނީ. ޢުމަރުގެފާނު ހަމަ ކުރިން ދެންނެވި ގޮތަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގައިވެސް އަބޫ ސުފްޔާނު ޤަތުލު ކުރުމަށް މި އެދެނީ. ނަމަވެސް ޢައްބާސްގެފާނު އެކަމަށް އިންކާރު ކުރައްވަނީ. އެއަށްފަހު ވިދާޅުވަނީ، އަބޫ ސުފްޔާނަކީ ޢުމަރުގެފާނުގެ ޤަބީލާގެ މީހަކަށް ވީނަމަ، ޢުމަރުވެސް އެކަލޭގެފާނު އެބަހީ އަބޫ ސުފްޔާނު ޤަތުލު ކުރާކަށް ނޭދުނީހޭ. އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވަނީ، އޭ ޢައްބާސްގެފާނޭ، މަޑުކުރައްވާށޭ، ﷲ ގަންދީ ހުވާކޮށްފަ ބުނަމޭ، ކަލޭގެފާނު އިސްލާމްވި ދުވަހު ތިމަންނަ ވަރަށް އުފާވިޔޭ. ހަމަ ﷲ ގަންދީ ހުވާކޮށްފަ ބުނަމޭ، ކަލޭގެފާނު އިސްލާމް ވުމަށް ތިމަން ލޯބި ކުރަމޭ، ތިމަންނަގެ ބައްޕަ ޚައްޠާބު އިސްލާމް ވުމަށްވުރެ. އެހެނީ ތިމަންނަޔަށް އެނގޭ ކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ލޯބި ކުރައްވާނެކަން ޚައްޠާބު އިސްލާމް ވިނަމަ، އެއަށްވުރެ މާ ބޮޑަށް އެބަހީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މާ ބޮޑަށް އުފާވެ ވަޑައިގަންނަވާނެކަން ކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުން. އާދެ، މިހިރީ ޢުމަރު ބުނު ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ނަފްސާ، އެކަލޭގެފާނުގެ ޢާއިލާޔާ، އެކަލޭގެފާނުގެ މުދަލާ މި ހުރިހާ ތަކެއްޗަށްވުރެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވެވަޑައިގެންނެވި މިންވަރު. އަޅުގަނޑުމެން އުއްމަތުގެ މި މަތިވެރި ޞަޙާބީ ޢުމަރު ފާރޫޤުގެ ޙަޔާތްޕުޅުން މިކަމުން ޢިބްރަތް ލިބިގަންނަމާ ހިނގާ. އަޅުގަނޑުމެންގެ ދަރިންނާ، އަޅުގަނޑުމެންގެ މުދަލާ، އަޅުގަނޑުމެންގެ ނަފްސުތަކަށްވުރެން، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވާ ބަޔަކަށް ވަމާ ހިނގާ. އޭރުން އިރާދަކުރެއްވިޔާ، އަޅުގަނޑުމެންނަކީ ވެސް ކާމިޔާބު އަހުލުވެރިންނަށް ވާނެ. އޭރުން އިރާދަކުރެއްވިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެން ވެސް ސުވަރުގޭގަ ވާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެކެ ތެދުވެރި ލޯތްބަކުން ލޯބިވުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.